అండ్ ఒక ట్రిక్ చెప్తున్నాను వినండి. ఏంటంటే ల్యాప్టాప్‌కి కింద ఒక ప్లేట్ పెట్టి, ఆ ప్లేట్‌లో వాటర్ పోసి సపోర్ట్‌గా ఒక గ్లాస్ కానీ, ఒక చెంబు కానీ ఇలా పెట్టి దాని మీద ల్యాప్టాప్ ఉంచేయండి. ఉంచేసినప్పుడు చీమలు ఏం చేస్తాయంటే మనకి ల్యాప్టాప్ ఎంతవరకు కన్వీనియంట్‌గా ఉంది ఇక్కడ ఉండటానికి అని చూసుకుంటూ ఉంటాయి. ఆ కన్వీనియన్స్ చూసుకునేటప్పుడు కొన్ని చీమలు ఉంటాయి. చెకింగ్ కోసం వస్తూ ఉంటాయి. స్కౌట్స్ అంటారు. వచ్చి చూసినప్పుడు కింద వాటర్ ఉంది. ఈ ల్యాప్టాప్ మనకి సెక్యూర్డ్ కాదు, వెళ్ళిపోదామని చూస్తాయి. అలా చూసినప్పుడు మనం ల్యాప్టాప్‌కి సపోర్ట్‌గా ఒక పెన్ను పెట్టాం అక్కడ. వాటికి ఉన్న ఒకే ఒక వే ఇది. కాబట్టి ఈ పెన్ను ద్వారా అవి వెళ్ళిపోతాయి. ఇలాగా వెళ్ళిపోయే ఛాన్స్ ఉంది. అది సక్సెస్ కూడా అవుతుంది. ఇలాగ వన్ నైట్ మొత్తం ఇలా ఉంచేయండి.